안녕하세요. 제가 오랜만에 실시간을 켜보았습니다. 귀여운 곰돌도도님 안녕하세요. 네, 안녕하세요. 찍찍로봇님, 저는 용돈을 적게 받는데 용돈 얼마씩 받으시나요? 저는 일주일에 50만원씩 받습니다. 너무 적죠? 너무 적어서 탈이에요. 또보님, 헐, 저는 한 달에 10만원치 받는데 부러워요. 헐, 대박. 10만원밖에 안 받으세요? 세상에, 이런 일이 나와야겠네. 여러분, 제가 이틀 전에 미국이랑 프랑스도 갔다 왔는데 또 가고 싶어요. 괜찮아요. 저는 또 2주 뒤에 도쿄에 수업 받으러 가거든요. 삐아님, 헐, 부럽네요. 저도 제발 데려가줘요. 제가 워낙 돈이 많아서 얼마든지 파리랑 뉴욕 데려가줄 수 있습니다. 키티님, 대박. 삐아님, 진짜 부러워요. 저는 해외 일도 안 갔어요. 와, 키티님 실화입니까? 저는 살면서 한 70번 정도 갔다 왔습니다. 주야 뒤에는 저 세계 일주 또 할 겁니다. 구름이 겁나 미쳤네요. 부럽다. 이거 부러운 거 진짜 아니에요. 보석도 캐고 에베레스트 산도 타야 정상이죠. 자, 인정합니까? 물고기니 아까 전부터 계속 봤었는데 진짜로 잘 사시네요. 혹시 전재산이 얼마인가요? 제 전재산은 80억입니다. 정말 적죠? 내일은 캐나다 갈 거예요. 빠바.